이렇게 흔들릴 때 조치할 수 있는 방법입니다. 자, 먼저 높이 조절 레버를 시계 방향으로 돌려주십시오. 자, 돌려주시게 되면 어느 정도 딱 고정이 되는데, 자, 아까보다는 조금 흔들림이 덜하게 됩니다. 자, 그리고 나서 여기에 보면 여기 볼트가 있습니다. 여기 반대편에서 5mm 육각렌치로 잡고 13mm 스패너로 조여주게 됩니다. 자, 이렇게 해서 조이게 되면, 딱 조이면, 이렇게 안 흔들립니다. 이렇게 해서 조치하면 되겠습니다.